ఫ్రిడ్జ్‌లోనే పెరుగుని తోడు పెట్టుకోవచ్చండి. సామ్‌సంగ్ ఫ్రిడ్జ్ కర్డ్ మాస్టర్ ప్రొవైడ్ చేశారు. అలానే పాలు బాగా కాగి చల్లారిపోయి ఉంటాయి కదా! మనం తోడు వేసుకునే ముందు కొంచెం గోరువెచ్చగా చేసుకోవాలి. ఈ కంటైనర్ అయితే మనకి ఫ్రిడ్జ్‌తో పాటు ఇచ్చేస్తారండి. స్టీల్ కంటైనర్ విత్ ప్లాస్టిక్ లిడ్ ఉంటుంది. ఇప్పుడు పాలనంతా ఈ కంటైనర్‌లో ట్రాన్స్‌ఫర్ చేసుకొని ఒక్క స్పూను లేదా 1 ½ స్పూన్ వరకు పెరుగుని వేసేసుకొని బాగా మిక్స్ చేసేసుకొని లిడ్‌తో కవర్ చేసేసుకోవాలి. వీళ్ళు ప్రొవైడ్ చేసిన స్టాండ్‌కి ఇన్సర్ట్ చేసుకొని దీన్ని తీసుకెళ్ళి ఫ్రిడ్జ్‌లో పెట్టేసుకోవాలి. ఇక్కడ చూసారు కదా! ఈ విధంగా పెట్టేసుకోవాలి. ఇప్పుడైతే నేను అన్లాక్ చేసేసుకొని ఫ్రిడ్జ్‌ని ఇక్కడ వాళ్ళు ఆప్షన్స్ ఇచ్చారు. కర్డ్ ప్రిపేర్ చేసుకోవడం కోసం సాఫ్ట్‌గానా, థిక్‌గానా లేదా సర్వ్ అనే ఆప్షన్ ఉంటుంది. సో నేనైతే ఇక్కడ థిక్‌గా అనే ఆప్షన్‌ని సెలెక్ట్ చేసుకుంటున్నాను. అంటే గడ్డ పెరుగులాగా వస్తుంది. సో ఇప్పుడైతే మార్నింగ్ ఓపెన్ చేసి చూస్తే ఇక్కడ చూసారు కదా ఆప్షన్స్‌లో సర్వ్ అనే ఆప్షన్‌కి ఆటోమేటిక్‌గా టర్న్ అయిపోయి ఉంటుంది. ఇప్పుడు ఓపెన్ చేస్తే చాలా గడ్డ పెరుగు మీగడంతా లేయర్ లాగా ఫామ్ అయిపోయి ఉంటుంది. ఇదైతే చాలా ఈజీ అండి ప్రిపేర్ చేసుకోవడం. థ్యాంక్ యూ.